আহো আজ্ঞা বলবো আহো গুরু এ কাকে গুরু বলছো অসুবিধারে পকালো কা হেলা আহো বক্সির ও পোল পকালো পত্রে টিকে রখ হয় হয় সাউন্ড আর বটিয়া রখলো মিডিয়াম টিকে রখ গুটে সুলকিটে সুল কবল সোলা সুলকি না জিমি বলছে রে বুয়া শ্রী হরি গুরু ব্রহ্মা গুরু বিষ্ণু গুরু দেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তস্मै শ্রী গুরু নমো নমো प्रथम गुरु तृतीय रे वेद बइला इटा काना लाल लाल ठोप ठोप कोला कोला हल्दिया हल्दिया दिसुचे হেটা হউছে মঙ্গলা গুড়ি বউ টিকে বাঁধি দেমা এই বন্দান করবা বল এ বুয়া পহলা কি অছন এক নম্বর হেলা মা মঙ্গলা আগো জয় মা সর্বনঙ্গলা আর জ তু সর্বনঙ্গলা গো জ তু সর্বনঙ্গলা সোলা মা মঙ্গলা বলে ইনে নঙ্গলা বলছু এ বুয়া হ্যাঁ মোর মাই টিকে ফের মাই পেলা মোর মাইন খরাপ ই মাই করা আগো জয় মা সর্বমঙ্গলা আর জ তু সর্বমঙ্গলা গো জ তু সর্বমঙ্গলা क्या बात लख लख टिगलब लब आलो लो चमक चमक आसे मोर कंठे कर तू खेला सर्वमंगला मागो पद आसुरणर गला सर्वमंगल तीन नंबर के आले ক্ষেত্র পালো আগো জয় মা খলার পুয়ালো আর জ তু গুড্ডার পুয়ালো গো জ তু গুড্ডার পুয়ালো শ্রেষ্ঠ দেবতা হলে ক্ষেত্র পালো সোলা খোলার পিয়ালো গুড্ডার পিয়ালো বলছে বুয়া আহো বক্সির ও মোর ভাইব টিকে ফের ভাবা বেলা এ বুয়া ঘুকানা সে মোর ভাগ্য খরাপ বল ভাগ্য খারাপ আগো জয় মা ক্ষেতর পালো আর জ তু ক্ষেতর পালো গো জ তু ক্ষেতর পালো খেলে প্রায় 1 2 কখ 1 2 সিরে চড়াই দি মন্দার মালো ক্ষেতর পালো মাগো দূর কো দিশু ছুলালো ক্ষেতর পালো এই ডেবরিয়ারটা কি আইলে কালিকা বুড়ি আগো জয় মা কালিরর বুড়ি আগো জয় তু পরদিনর বুড়ি গো জয় সে চাহ দেলা हो कायला हो শ্রেষ্ঠ দেবতা হলে কালিকা বুড়ি आगे आगे সোলা পরদিনের বুড়ি চাহাদেলা বুড়ি দাঁতরি বুড়ি বলছে পু ए बुआ मोर कोका टिके ফের কোকা বয়লা মোর কপাল খরাপ বল ई कपाल खरा আগো জয় মা কালিকা বুড়ি আর জয় মা দক্ষিণ কালী গো জয় গো মা রুদ্র কালী क्या उड़ी गला पद छिड़ी गला मुंड देव तू जुड़ी कालिका बुढ़ी मागो पद आसु घिड़ी घिड़ी कालिका बुढ़ी बक्सिरो गो समलेश्वरी जुहार करू तोते আচ্ছা আচ্ছা আর ছোয়া পিলা তোর কেতলি কেতলি নাই পাসরি মু মতে পাটনাগড়ের পটমে সিরি পুরব দিন বসিছি জবান পরব দিন বুকা দেলা মন চিনি মর দউছি আচ্ছা 1 2 3 4 5 5 নম্বর গউছি তেলেন পুলিয়া চন্দ্রসেনা কিদরি কিদরি নাচুছি वाह साला गुटे जगह ना अछु न হয় বল होय हो मोर ना हटा जाइछ এ বুয়া ए बुआ आमे केते भाई जे जाइछ কেতে ভাই বউ आमे प्रकृति रे 6 भाई रे बुआ ছ ভাই বলে गुटे हला चुचुलिया गुटे हला मुलमुलिया
गुटे हेला धान फुलिया गुटे हेला कोकोपना और गुटे हेला तोना घना मुई बुढ़ा है गुटिया चंद्रसेना एहे मोना चंद्रसेना भाई चंद्रसेना अरे आखि था उठाऊ दिनो टाकना मोना चंद्रसेना भाई चंद्रसेना जते तुरा ब्रेक दाबू पोर मेथा होली जो जीवो पूरा फटकोरार महत्या तो जीवा आ फटकोरार महत्या सरोज पटेल ने बोला हो आहा घिनी छा मिनुआ साइकिल चिपी दाला बाजू छा बेलो भाई बाजू अरे वाल फुटी ने जे पंप देवो छे मुर्चा खाओ छे तेरा फुडिया पाना मोना चंद्रसेना भाई चंद्रसेना आहा गाड़ी मोर मस्त बनी छे आगे दूरे जानो मावथे अरे छीदल गाड़ी आहा छीदल गाड़ी हुचकी चालू छे कुत्ता गाड़ी बसी बसी हेली ना जुना मोना चंद्रसेना भाई चंद्रसेना अरे बिड़ी घाट कोट फटपरा हाँ बात पड़ी छे घर धरा प्रधानमंत्री रुड़े रुड़े बोले आबू छुड़ गए आहा सानंद नाम मोहर चले न पली रे घर हे सुइंदर इटा मक्सिर सलाती मक्सिर के नैसे काहला दे गुटे गुटे आडा मक्सिर मरि गला न मनु छन हाँ। नाडिया केनता हेलो ए बाबू ओ तोर माँ की तोर बड़मा खराब है टीवी बाल पकाबू टीवी नाड़ू है ससुर मक्सिर तमर संगे मुई 27 बरस नाचली न हाँ तुम्हार बड़मा खराब हला मते खबर टिके नहीं हाँ तुम हेले किलु को हाँ बाबा तोर मां जहा मोर मां तहा हरा पुता तोर बुआ जहा मोर बुआ तहा हरा बाबू तोर कोनिया मोर ए माई बलबू नहीं रे बुआ हाँ हंदा बोले हवा के होय हो मक्सिर आहा सानंद नाम मोहर तलनो पाली रे घर भाई बोलागिरु 15 किलोमीटर अरे मोर मन भाभी गीत कली रचना मोना चंद्रसेना भाई चंद्रसेना ओ तोर फोन नंबर दिके दे थाका अरे 8018579112 मोर फोन नंबर सिना मोना चंद्रसेना भाई चंद्रसेना अरे मैं भेड़िया ले चाली गोबर खुली होली
কইলো ছুড়ু ইরা সরোজ পটে আমার ফটকরার মহতি আজ্ঞা হ্যাঁ 100 টাকা দেছন হ্যাঁ ভগবান মঙ্গল করি বলান দেখবার হরি বলো তাঙ্গর চলা পথরে কুসমিত হবলান দেখবার হরি বলো আর তাঙ্গর মারসাত কেতে বেলা আইবে বলছে কেতে যাবে বাবু কেতে যাবে যে কইলি হইতা লাগবার লেট ভলে মুই বি জানছা যে এটা তো পারে যাবার পারে কা আবার কথা দি মারছা ওই মিঠা বলিয়া সরোজ ও হে হো হয় হো আ আহা ধরিছিলে কেদু বাড়ি রে ধন হে ধরিছিলে কেদু বাড়ি রে ধন কাহাকে আরে কে নেচিনি গৌড় বিলাকে হে কে নেচিনি গৌড় বিলাকে ধরিছিলে কেদু বাড়ি রে ধন কাহাকে হে কে নেচিনি গৌড় বিলাকে হে কে নেচিনি তেনে বলিয়াকে জানবে না গন্দা করে হয় হো ই লড় মেটা সে সানসুলিয়া লাগুছে বলা সে গান লোকে জানবো নাই নাই জানবো হয় হো হ্যাঁ এটা আমার সরোজ পটেল লাগিয়া হ্যাঁ ফটকরার সরোজ পটেলর আগে তাকর মারসাত মির্ধা বলিয়া সরোজ আজ্ঞা মকসিরা বুঢ়াকু 200 আর চন্দ্রসেনা বুঢ়াকু 200 400 টাকা পুরস্কৃত করছন্তি ভগবান মঙ্গল কରୁ বলান দেখবার তাঙ্কর ইদা তাকর লাইট সাউন্ড আছে বাবু আজ্ঞা গোটা বি লাগিছে না ঠান্ডা তাকর সাউন্ড লাইট ঝকা ঝক চলু টেন্ট সামান বলান দেখবার হরি বলো সরোজ সাউন্ড মির্ধা পালি না রে বুয়া হ্যাঁ মুই জানছা যে হয় হয় আর পহলা আমি ডরপাটি বি করছিল আমার ম্যানেজার আজ্ঞা বি হ্যাঁ নৌ সেজন্য 3000 না ভগবান মঙ্গল করন্তু প্রেম সে বলো হরি বলো আহা রে জীবন আর গাছর থিমন আর ঘরর কাম বুতা ছাড়ি গুঠে কার সেদিন আহা রে জীবন গাছর থিমন ঘরর কাম বুতা ছাড়ি গুঠে কার সেদিন মই খেত খাই গুড়ছে ওসরে ভাই হে মই খেত খাই গুড়ছে ওসরে ভাই সুখ মিলে কাহাকে কে নেচিনি গৌড় বিলাকে মই ধরি দিলে কেদু বাড়ি রে ধন হে মই ধরি দিলে কেদু বাড়ি রে ধন তোর নাই ন কাহাকে কে নেচিনি গৌড় বিলাকে হে কে নেচিনি তেরন বলিয়াকে আমার ভরত বাহার আজ্ঞা আসি কলার সম্মান রক্ষী 100 টাকা পুরস্কৃত করছন্তি ভগবান মঙ্গল করি প্রেম সে বলো হরি বলো তাঙ্গর চলা পথরে পুষ্পবৃষ্টি হবলান দেখবার হরি বলো এহি পরি কলাকার মানকর সম্মান বড়ি বলান দেখবার হরি বলো হয় হয় আজ্ঞা বলে মুই গুটে এসটিডি করে আছে বাপা এসডি বলে কানা বাউ এসটিডি বলে হ্যাঁ মোর বহন কে দেখি জগে নাই রে বুয়া মুটে নাই এ বুয়া ও মুটে নাই দেখি নাই দেখি এ বুয়া এ রনি হাই কুটিলা এ সরনি আরে তোতে নুরি নুরি মুই তোতে খুঁজে নুরি মুই কা গুঠু আস
আসছে রে এ মোর বুহেন কুটিলা রে মোর সুরুননি আহা বুহেন কুটিলা রে মোর টিকে ননি বুহেন কুটিলা রে মোর সুরুননি রে ননি রে বনি রে বনি রে বনি রে বনি এ মোর বুহেন কুটিলা রে মোর টিকে ননি এ ননি কত নুরি নুরি মুই কত খুঁজ নুরি মুই পড়া দুজু আসছে রে বুহেন কুটিলা রে মোর সুরুননি আননি কুটিলা রে পিঠির বহনি বুহেন কুটিলা রে মোর সুরুননি ননি কুটিলা রে মোর সুরুমনি টাকে টাকে মই থাকে গলি ন কেনে হেলে ধন নাই পাইলি ন টাকে টাকে তত থাকে গলি ন কেনে হেলে ধন নাই পাইলি ন ততে ডাকি মই হেলি হুরগুনি বুহেন কুটিলা রে মোর সুরুমনি ননি কুটিলা রে পিঠির বহনি বুহেন কুটিলা রে মোর সুরুমনি ননি কুটিলা রে পিঠির বহনি देखी के ए बुआ कते बेला देखली ये वो है ए कुटिला ये बुआ कहीं से बोला ये मोहला मोहला वाली भी ना उठे गाबो मोहला वाला ने मोहला हमर गांव के जंगलिया का बाबू रे आ हे मोहला बटी गोला बड़ा मोर माया का पाइछ ओहो सेते लगे मोर बहन के मोहला बोल नहीं भालो छे ए पुचपुची आधा कंदाबो पुचपुची वाला में मोहला नहीं भाई चैत मंगलवार मोर मां करूथिला रे बुआ हां और जते बेला फुला लिया खाई दे गुरी मोर बहन छोटे थिला हां और तिखरी बागी सेसेनो झाड़ा बसला ए बाबू से दिन ताके पुचुर होगुथिला बोले पुचपुची ना देली नहीं भालो छे ए कुटिला ए बुआ तार मान ना जटिला होय हम मक्सिर ओ मुई केनता लोग जइन छ केनता लोग ए बुआ मुई माई नहीं गाई नहीं ए बुआ ती जन प्रकार लोग है प्रकार डॉक्टर तू अलगु छे डरना किछि हवा ना ए ओ हे मक्सिर बने छगा बोली आगो तो ढोला बाजे राई छाई रे सिरा तो ढोला बाजे राई छाई आगो तो ढोला ताले गो नाची गुरिया में आहा तो ढोला ताले नाची गुरिया में नाची गाऊ थी
नाच गाऊ थी गीत बक्सीर बुढ़ा नाच गाऊ थी गीत नाच गाऊ थी गीत बुढ़ा बक्सीर नाच गाऊ थी কথা বলে কহবি না বলুছ মুই মোর ভাষারে ডাকলে যে মোর বুয়া না বারে বুয়া আরে কাহি গলা সরু বুহার মারে ঝিকার আছি না লাগুছে গো বনা বনা লাগুছে ঘর যাহা করছে রে তোর বহুটা বড়েল বার আছি না লাগুছে গো বনা বনা লাগুছে ঘর যাহা করছে রে তোর বহুটা বড়েল বার লিখিছে কথা মোর আড়ে ঘাতে গ্রপুতা আছি না লাগুছে গো বনা বনা লাগুছে ঘর মতে যাহা করুছে রে তোর বহুটা বড়েল বার अरे कहीं गलू अरे सुरु ननी तोते डाकी डाकी थकी गली अरे कहीं गलू अरे टिके ननी तोते डाकी डाकी थकी गली अरे कहीं गलू अरे गोबल मोल टेभा पाची छे लाल गोल गो अरे कहीं गलू अरे गोबल मोल टेभा पाची छे लाल गोल गो अरे बाबा जाई थी बापा नानी कहीं गलू अरे सुरु ननी हो बक्सीरो बुआ कहां से कोलाबो जाने बाबू ये बुआ हंता सिक्योरिटी ही छो ये बुआ अरे कहे बोलू अरे गोबल मोल टेभा पाची छे लाल गोल गोल अरे बाबा जाई थी बापा नानी कहे गोलू अरे सुरु बनी ए कहे गोलू अरे सुरु बनी तोते डाकी डाकी थकी गली ये